بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والعاقبة للمتقين، ولا عدوان إلا على الظالمين. اللهم صل وسلم وبارك على نبينا وحبيبنا محمد وعلى آله وأصحابه أجمعين، ومن تبعهم بإحسان إلى يوم الدين. أما بعد، السلام عليكم ورحمة الله وبركاته. އަދި މީ އަޅުގަނޑުމެން މަޢަﷲ މި ސިލްސިލާގަ ތިންވަނަ ދަރުސް. ވޭތުވެދިޔަ ދެ ދަރުސްގަ އަޅުގަނޑުމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ނިދާޔަށް އިޖާބަދޭން ޖެހޭ ގޮތާ ބެހޭގޮތުން ވާހަކަ ދައްކާފާނެ. އެގޮތުން އިލާހު އަޅުގަނޑުމެންނަށް ބަންގީގަ މި ގޮވާލައްވާ ގޮވާލެވުމުގެ މުހިއްމުކަން، އަޅުގަނޑުމެން ވިސްނަން ޖެހޭނެ ގޮތް، ބަންގިއާ މެދު އަޅުގަނޑުމެންގެ ނަޒަރު ބަހައްޓަން ޖެހޭނެ ގޮތް، އަދި މިސްކިތަކަށް އަޅުގަނޑުމެން މި އައިސް އުޅޭ އުޅުން މީ ކިހާ މުހިއްމު، އަދި އަޅުގަނޑުމެންނަށް އެކަލާނގެ ދެއްވާފާވާ ވަރަށް މަތިވެރި ޚާޞިއްޔަތެއްކަން އަޅުގަނޑުމެން ގަބޫލުކުރަން ޖެހޭނެ ކަމުގެ ވާހަކަ ކުރީ ދެ ދަރުސްގަ އަޅުގަނޑުމެން ވާހަކަ ދައްކާފާނެ. ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުން، އަޅުގަނޑުމެންގެ މީހަކާ ސުވާލު ކޮށްލެވިއްޖެޔާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބެހޭ ގޮތުން އަޅުގަނޑުމެން އެނގެނީ ކޮން އެއްޗެއްތޯ؟ އެ ސުވާލު އަޅުގަނޑުމެންނާ ކޮށްލެވިއްޖެޔާމު، އަޅުގަނޑުމެންގެ ޖަވާބެއްކަމުގަ ވާނީ، އެ އިލާހުއީ އަޅުގަނޑުމެން އުފައްދަވާ، ރިޒުގު ދެއްވާ ރަސްކަލާނގެ. މިކަހަލަ އާއްމު ދެތިން ވާހަކައެއް އަޅުގަނޑުމެންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބެހޭގޮތުން އެނގޭ. އަދި އެ ދެތިން ވާހަކަ އަޅުގަނޑުމެންނަށް އެނގެނީ ވަރަށް ތިލަކޮށް. އޭގެ މާބޮޑު މާނަވީ އަސަރުތަކެއް އަޅުގަނޑުމެންގެ ނަފްސަށް ނުކުރާ ގޮތުން. އެ ކަލާނގެއީ ޚާލިޤުވަންތަ އިލާހޭ އަޅުގަނޑުމެން ބުނެލާއިރުގަ، އޭގެ މުރާދަކީ ކޮބާތޯ؟ ދުނިޔޭގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވާފަވަނީ ދެ ހަގީގަތެއް. އެއީ ޚާލިޤާއި މަޚްލޫޤު. ﷲ އެއީ ޚާލިޤުވަންތަ ފަރާތް. އެ އިލާހު ފިޔަވާ މި ކާއިނާތުގަވާ ހުރިހާ ތަކެއްޗަކާއި ހުރިހާ ތަނަކީ މަޚްލޫޤާތު. އަޅުގަނޑުމެންނަށް މި ފެންނަނީ ވަރަށް މަދު އެއްޗެއް. މި ބިމަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އުފައްދަވާފަވާ މާސިންގާ ބޮޑެތި ތަންތަނާ އަޅާ ބަލާއިރުގަ އެއްވެސް ތަނެއް ނޫން މީކީ. އެއްވެސް އެއްޗެއް ނޫން މީކީ. އެކަލާނގެ އުފައްދަވާފަވާ ބޮޑެތި އުޑުތަކާ އަޅާ ބަލާއިރު، އަދި ލައްވާފަވާ، ކާއިނާތުގަ ލައްވާފަވާ ބޮޑެތި ބޮޑެތި މަޚްލޫޤާތަކާ އަޅާ ބަލާ، މި ބިމަކީ، މި ބިމުގަވާ ހުރިހާ ގަސްގަހާ ގެއްސާ، މި ބިމުގަ ﷲ ފަތުރުއްވާފަވާ އެންމެހާ ކަނޑުތަކާއި، ލައްވާފާ ފަރުބަދަތަކާއި، އެ އިލާހު ލައްވާފަވާ އެންމެހާ ގަސްގަހާ ގެއްސާއި، ކޯރުތަކާ، އެ ހުރިހާ އެއްޗަކާ އެއްކޮށް، ބިމަކީ ވަރަށް ކުޑަ އެއްޗެއް. އެ ނިސްބަތުން ވަރަށް ކުޑަ އެއްޗެއް. އަޅުގަނޑުމެން އިންސާނުން މި ބިމުގަ އުޅޭއިރު، އިންސާނާއަކީ ބިމުގެ ނިސްބަތުން ވަރަށް ކުޑަ މީހެއް. އަދި އިންސާނާއަށް މި ބިމުގަ އޭނައަށް ފެންނަނީ ވެސް، އޭނައަށް އަޑުއިވެނީ ވެސް ބިމުން ވަރަށް ކުޑަ މިންވަރެއް. އަލްޚާލިޤް، އެކަލާނގެ އުފެއްދެވި ފަރާތެއް އަޅުގަނޑުމެން އެ އިލާހު ސިފަކުރާއިރުގަ، އެއީ މުޅި ކާއިނާތުގަވާ ހުރިހާ މަޚްލޫޤާތަކެއްގެ ޚާލިޤުވަންތަ އިލާހު. އިސްވެ ގޮއްސަވާ އެއްވެސް މިސާލެއް ނެތި، އެއްވެސް އެއްޗެއް ކޮޕީ ކުރުމެއް ނެތި، އެއްވެސް ފަރާތަކުން އުފައްދަވާފަ އެއްޗެއް ބެއްލެވުމެއް ނެތި، ނެތުމުގެ ތެރެއިން އުޑުތަކާއި ބިމާ އެ ދެމެދުގަ ވާހާ ހުރިހާ ތަކެއްޗެއް ވުޖޫދަށް ގެންނެވި މަތިވެރި އިލާހު. އެތަކެތި އުފެއްދެވުމަށްފަހުގަ، އެތަކެތީގެ އެންމެހާ ކަންކަން ބަލަހައްޓަވާ ތަދުބީރު ކުރައްވާ، އެތަކެތި ރިޒުގު ދެއްވާ ބަލަހައްޓަވާ، އެތަކެތީގެ އެނބުރި އައުން އެކަލާނގެ ޙަޟްރަތަށް ކަމުގަ ލައްވަވާ، ކުދިބޮޑު އެންމެހާ ކަންތައްތަކެއްގެ ހަގީގަތް ބައްލަވާ ވޮޑިގެންވާ މަތިވެރި އިލާހު. ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުން، މި ކާއިނާތުގަ ކިތައް މަޚްލޫޤާތު ވާނެތޯ؟ މި ކާއިނާތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަލަހައްޓަވާ ހިންގަވާ ކިތައް ކަންތައްތަކެއް ވާނެތޯ؟ މި ކާއިނާތުގަ ހިނގަމުންދާ ހަމަ ހުރިހާ ކަމަކީ ވެސް އެ އިލާހުގެ ބެލެހެއްޓުމުގެ ތެރޭގަ ހިމެނޭ އެއްވެސް ކަމެއް. لا تسقط من ورقة إلا يعلمها. ގަހަކުން ފަތެއް ވެއްޓޭ ކަމުގަ ވެސް ނުވޭ، އެ އިލާހުގެ ޢިލްމުފުޅާ ލާގެން ނޫނީ. ދުނިޔޭގަ އެތައް މިތާނގަ ކިތައް ގަސް ހުންނާނެތޯ؟ ކިތައް ޖަންގަލީގަ ކިތައް ގަސްގަހާގެހި ލައްވާފަވޭތޯ؟ އެ ގަސްގަހާގެހީގަ ކިތައް ފެން ހުންނާނެތޯ؟ އެކަމުގެ ފަތުގެ ހަރަކާތްތަކާއި، އެ ފަތުގެ ވެއްޓުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބައްލަވާވޮޑިގެންފި. ކުދިކުދި ފަނިފަކްސާތަކުގެ އެތެރޭގަ ހިނގަމުންދާ، ލޭދައުރަމުންދާ ގޮތްގޮތާއި، އެސޮރުމެންނަށް ދެއްވާފާވާ އެންމެހާ ނިޢުމަތްތަކާއި، އެސޮރުމެންނަށް ރިޒުގު ދެއްވުމާއި، އެސޮރުމެންގެ ޙަރަކާތްތަކާ އެއްޗެހި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބައްލަވާވޮޑިގެންފި. ما تسقط من ورقة وعنده مفاتح الغيب لا يعلمها إلا هو. ޤުރްއާނުގަ ﷲ އަންގަވަނީ، އެކަލާނގެ ޙަޟްރަތުގެ ޣައިބުގެ ތަޅުދަނޑިތައް ވަނީ، لا يعلمها إلا هو، އެކަލާނގެ ނޫން ފަރާތެއް އެއިން އެއްވެސް ކަމެއް ދެނެވޮޑިގެން ނުވޭ. ويعلم ما في البر والبحر، އެއްގަމާ ކަނޑުގާވާ ހުރިހާ ކަމެއް ﷲ ބައްލަވާވޮޑިގެންފި. وما تسقط من ورقة إلا يعلمها، އަދި ގަހަކުން ފަތެއްވެސް ވެއްޓޭ ކަމުގަ ނުވޭ، އެ އިލާހުގެ ޢިލްމުފުޅާ ލާގެން މެނުވީ. ولا حبة في ظلمات الأرض، އަދި ބިމުގެ އަނދިރިކަމުގަ ފޮރުވިފާވާ އޮށެއް ކަމުގަ ވިޔަސް. ولا رطب ولا يابس، އަދި ރޯ އެއްޗެއް ހިކި އެއްޗެއް ކަމުގަ ވިޔަސް. إلا في كتاب مبين، ބަޔާންވެގެންވާ ފޮތެއްގަ ލިޔެފާ ނުވާ ހަމަ އެއްވެސް އެއްޗެއް އެ ކާއިނާތުގަ ނުވޭ. ސުބްޙާނަހޫ ވަތަޢާލާ. ލޮބުވެތި ޢިއްޒަތްތެރި މުސްލިމް އަޚް، އެކަލާނގެ ޒާތުފުޅުގެ ހައިބަވަންތަކަމާ މަތިވެރިކަމާ، އެ އިލާހުގެ ސިފަފުޅުތައް އަޅުގަނޑުމެން ތަޞައްވަރުކޮށްލަން ބޭނުން ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންނަށް އެ އިލާހުގެ މަޚްލޫޤާތުތަކާ މެދުގަ ވިސްނީމަ އެއީ މިންވަރެއް އަޅުގަނޑުމެންނަށް އެނގޭނެ. އެއްވެސް ފަރާތެއް ނުވޭ. އެއީ ރަސޫލެއްކަމުގަ ވިޔަސް، ނަބިއްޔެއްކަމުގަ ވިޔަސް، އެކަލާނގެއާ ކުއްތަންވެގެންވާ މަލާއިކަތެއްކަމުގަ ވިޔަސް، އެ އިލާހުގެ ޒާތުފުޅު ފުރިހަމަޔަށް ތަޞައްވުރު ކޮށްފާވާ، އެ އިލާހުގެ ސިފަފުޅުތައް ފުރިހަމަޔަށް އެނގިފާވާ ހަމަ އެއްވެސް ފަރާތެއް ނުވޭ. لا تدركه الأبصار وهو يدرك الأبصار. ލޯތައް އެ ފަރާތުގެ، އެ އިލާހުގެ މަތިވެރިކަން ދެކުމަށް ވަނީ ނުކުޅެދިފަ. އެ އިލާހު އެ ލޯތައް ބައްލަވާ ވޮޑިގެންވޭ. އެއްވެސް މަޚްލޫޤެއް ނުވޭ އެ އިލާހު ޒާތުފުޅުގެ ހަގީގަތް އެންމެ ފުރިހަމަ މާނާގަ އެނގޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ އިލާހުގެ އޯގާވަންތަކަމާއި، އެ އިލާހުގެ ރަޙްމަތްވަންތަކަމުގެ އިލާހު ވަނީ އެކަލާނގެ މަޚްލޫޤުން ކިބައިން އެ އިލާހުގެ ނޫރުގެ ފަރުދާއިން ޙިޖާބުވެފަ. އެ ފަރުދާ ކަޝްފު ކުރައްވާފި ކަމުގަ ވާނަމަ، ހުރިހާ ތަނަކާ ތަކެއްޗެއް ފަނާވެ ހަލާކުވެގެން ހިނގާދާނެ. މޫސާ ޢަލައިހިއްސަލާމް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަޟްރަތުގަ ދެންނެވި، أرني أنظر إليك، މި އަޅާއަށް އެބަ އިލާހުގެ ޒާތުފުޅު ދައްކަވާފާނދޭ، މި އަޅާ އެބަ އިލާހަށް ބައްލަވާލުމަށްޓަކާ، ލޮލުން ދެކުމަށްޓަކާ. އެއީ ބަނީ އިސްރާއީލުން އެކަލޭގެފާނު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އީމާން ވާށޭ ވިދާޅުވީމަ، އެމީހުން ބުނީ ތިމަންނަމެން އީމާނެއް ނުވާނަމޭ ނުފެންނަނީހޭ. ކަލޭގެފާނުގެ ރައްބަށް ދަންނަވާށޭ އަހަރުމެން ބަލާލަން ދައްކާށޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މޫސާގެފާނަށް ކީކޭތޯ ވަޙީ ކުރެއްވީ؟ ﷲ ވަޙީ ކުރެއްވީ، لن تراني. ތިމަން އިލާހު ނުފެންނާނެ. އެކަލާނގެ ދުނިޔޭގަ އެކަލާނގެ އަޅުތަކުންނަށް އެ އިލާހު ވަނީ ފަރުދާ ވޮޑިގެންފަ. ދުނިޔޭގަ ތިމަން އިލާހު ނުފެންނާނެ. އެހެންނަމަވެސް ޤިޔާމަތް ދުވަހު ސުވަރުގެ ވަނުމުގެ ނިޢުމަތް ލިބިއްޖެ ކަމުގަ ވާނަމަ، އެއީ އެންމެ މަތިވެރި ނިޢުމަތް ކަމުގަ ވާނެ. އެ މަތިވެރި އިލާހުގެ ޒާތުފުޅު އެންމެހާ ރީތި ސިފަތަކުން ސިފަ ލިބިވޮޑިގެންވާ، އެންމެހާ އުނި ހުރިހާ ސިފަޔަކުން ހުސް ޠާހިރުވެގެންވާ އެންމެ މަތިވެރި ފަރާތުގެ ޒާތުފުޅަށް ބެލުމުގެ ލައްޒަތު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވުމަށްޓަކާ އިންސާނުންނަކީ އެފަދަ މަތިވެރި، އެފަދަ ވަރުގަދަ ބައެއްކަމުގަ ﷲ ލައްވާނެ. އެއީ އެންމެ މަތިވެރި ލައްޒަތްކަމުގަ ވެގެންދާނެ. އަޅުގަނޑުމެން ރީތި، ދުނިޔޭގަ އަޅުގަނޑުމެން އާސޯޚުވާވަރު ރީތި އެއްޗެއް އެބުރި. ރީތި އެއްޗެހި އަޅުގަނޑުމެން ރީތި މަންޒަރުތަކާ އެއްޗެހި ފެނި އަޅުގަނޑުމެން ސިކުނޑީގަ ރީތި އެއްޗެހި ތަޞައްވުރު ކުރޭ. އެކަމަށް ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުން، އަޅުގަނޑުމެން އެ ތަޞައްވުރު ކުރާ ރީއްޗެއް ފުރިހަމަ ކަމެއް އެތައް މިލިއަން ގުނައަކަށް އަޅުގަނޑުމެން ގުނަކޮށް ތަޞައްވުރު ކުރިޔަސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރިވެތިވަންތަކަމާއި މަތިވެރިވަންތަކަން، އެ އިލާހުގެ ސިފަފުޅުތަކުގެ ފުރިހަމަވަންތަކަން އެއްވަރަށް އެތައް ގުނައަކަށް އިތުރުވެގެން، އެއީ އިންސާނަކަށް ދެނެގެނެވޭނެ ކަމެއް ނޫން. މޫސާ ޢަލައިހިއްސަލާމް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަޟްރަތުގަ ދެންނެވީ، قال رب أرني أنظر إليك قال لن تراني. ﷲ ވަޙީ ކުރައްވަނީ، ތިމަން އިލާހު ނުފެންނާނެ. ولكن انظر إلى الجبل، އެހެނެއްކަމަކު ފަރުބަދަޔަށް ބައްލަވާށި. فإن استقر مكانه فسوف تراني، އެ ފަރުބަދަ އެހުރި ތަނުގަ ޤަރާރުވެ ހުރެއްޖެ ކަމުގަ ވާނަމަ، ކަލޭގެފާނަށް ތިމަން އިލާހު ފެނިވަޑައިގަންނަވާނެ. فلما تجلى ربه للجبل جعله دكا. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ފަރުބަދަ ތަޖައްލީ ވޮޑިގެން ފާޅު ވޮޑިގެން ހިނދުގަ، جعله دكا، އެ ފަރުބަދަ އެއްކޮށް ފުނޑުފުނޑުވެ ހަލާކުވެގެން ދިޔަ. وخر موسى صعقا، މޫސާ ޢަލައިހިއްސަލާމް ހޭފުޅު ނެތިގެން ވެއްޓިވަޑައިގެން. އެ އިލާހުގެ ޒާތުފުޅުގެ ހައިބަވަންތަކަމަށްޓަކާ އެއްވެސް މަޚްލޫޤަކަށް އެ އިލާހުގެ ޒާތުފުޅުގެ ހަގީގީ ތަޞައްވުރު، އެނގުން އެއީ އެކަށީގެންވާ ކަމެއް ނޫން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބައެއް ސިފަފުޅުތައް އަޅުގަނޑުމެން އަންގަވާ ދެއްވާފަވަނީ. ބައެއް ސިފަފުޅުތައް އެ އިލާހުގެ ޒާތުފުޅަށް ޚާއްޞަ ކުރައްވާ، ވަންހަނާ ކުރައްވާފައި، ރަސޫލު ބޭކަލަކަށް، ނަބީ ބޭކަލަކަށް އެ ސިފަފުޅުތައް އެނގިވަޑައެއް ނުގަންނަވާ. އެ މަތިވެރި އިލާހުގެ ހައިބަވަންތަކަން، އެ އިލާހުގެ ދީލަތިވަންތަކަން، އެ އިލާހުގެ ސިފަފުޅުތައް އަޅުގަނޑުމެންނަށް އެނގުން ވަރަކަށް އެ އިލާހަށް އަޅުގަނޑުމެން ކުއްތަން ވެވޭނީ. އަޅުގަނޑުމެން ހިތުގަ އެ އިލާހުގެ ހައިބަވަންތަކަމާއި މަތިވެރިވަންތަކަން، އެ އިލާހަށް ދެވިފައިވާ ޤަދަރު ބޮޑުވި ވަރަކަށް އެ އިލާހަށް އުރެދުން އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑު ކަމެއް ކަމުގަ ވާނެ. އެ އިލާހުގެ ރުއްސެވުމާ ފުއްސެވުން އެއީ އަޅުގަނޑުމެން ކޮންމެ މަޤްޞަދެއް ޙާޞިލު ކޮށްގެން ކަމުގައި ނަމަވެސް، އެކަމެއް ޙާޞިލު ކުރަން ބޭނުންވާ ކަމެއް ކަމުގަ ވާނެ. އަޅުގަނޑުމެންގެ ނަފްސު ކޮންމެ ގޮތަކަށް އަޅުގަނޑުމެންނަށް ނަޞޭޙަތް ދިނަސް، ކޮންމެ ގޮތަކަށް އަޅުގަނޑުމެން ހައްލާލަން އުޅުނަސް، އަޅުގަނޑުމެން ސުވާލު އުފައްދާނެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަޟްރަތުގަ ދަންނަވާނެ. މިކަމެއް ދޫކޮށްލުން މީ އިބަ އިލާހުގެ ރުހުން އޮތް މަގުކަމުގަ ވާނަމަ، ކޮންމެ ޤުރުބާނެއް ދީގެން ވެސް މިއަޅާ އިބަ އިލާހުގެ ރުއްސެން ހޯދަން މަސައްކަތް ކުރާނެ. އޭނަގެ ހިތުގަ އޮތް ހަމައެކަނި މަޤްޞަދަކަށް ވާނީ އެ މަތިވެރި އިލާހުގެ ރުއްސެވުމާއި ފުއްސެވުން ހޯދުން. ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުން، މަލަކޫތީ ޢާލަމްގެ ޢަޖާއިބުތަކާއި، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކުޅަދުންވަންތަކަން އަޅުގަނޑުމެންނަށް ބޮޑަށް އެނގިވަޑައިގެން ތިއްބަވަނީ މަލާއިކަތުންނަށް، އެކަލާނގެ ރަސޫލު ބޭކަލުން، ނަބީ ބޭކަލުންނަށް. އެ އިލާހުގެ ހައިބަވަންތަކަމާ، މަތިވެރިވަންތަކަމާ، އެ ގަދަ ކީރިތިވަންތަކަން އެނގެން އަޅުގަނޑުމެން ތަޞައްވަރު ކޮށްލަން ބޭނުންކަމުގަ ވާނަމަ، އޭގެ ކޮންމެވެސް މިންވަރެއް އަޅުގަނޑުމެން އެނގިގެން ދާނެ. މާތް ﷲ ދުނިޔޭގަ ލައްވާފަ ހުރިހާ މަޚްލޫޤާތު، އެންމެހާ ބިންތަކާއި، އުޑުތަކާއި، ކަނޑުތަކާއި، އެތަނުގަ ލައްވާފާ ގަސްގަހާ ގެއްސާއި، މަސްމަހާ މެއްސާއި، އެންމެހާ ދިރުންތަކާއި، ފަރުބަދަޔާއި، ހިލަތަކާއި، ހުރިހާ އެއްޗެއް، އެއްވެސް އެއްޗެއް ނުވޭ އިލާހަށް ތަސްބީޙަ ނުކިޔާ. وَإِن مِّن شَيْءٍ إِلَّا يُسَبِّحُ بِحَمْدِهِ. ހަމަ އެކެއްޗެއްވެސް ނުވޭ އެ އިލާހަށް ތަސްބީޙަ ނުކިޔާ. ގަހެއް ރުކެއް ނުވޭ އިލާހަށް ތަސްބީޙަ ނުކިޔާ. ކަނޑުގަވާ މަސްމަހާ މެހި ކިތަންމެ ކުޑަ އެއްޗެއް، ކިތަންމެ ބޮޑު އެއްޗެއްވެސް އެ އިލާހަށް ތަސްބީޙަ ކިޔާ. كُلٌّ قَدْ عَلِمَ صَلَاتَهُ وَتَسْبِيحَهُ. ހަމަ ކޮންމެ އެއްޗަކަށް ވެސް، އެ އިލާހު އުފެއްދެވި ކޮންމެ މަޚްލޫޤަކަށް ވެސް އެނގިގެންވޭ، އެ އެއްޗެއް އެ އިލާހަށްޓަކާ ނަމާދު ކުރާނެ ގޮތް، އެ އެއްޗެއް އެ އިލާހަށްޓަކާ ތަސްބީޙަ ކިޔާނެ ގޮތް. މާތް ﷲ ވަނީ މި ކައުނުގަ ލައްވާފަ ހުރިހާ ތަކެއްޗަކަށް، ހުރިހާ ޖަމާދާތަކަށް، ފުރާނައެއް ނެތް، ދިރުމެއް ނެތް އެއްޗަށް ވެސް އެކަލާނގެ ވަނީ އަންގަވާފަ ކިހިނެއްކަން އެ މަތިވެރި އިލާހަށް ތަސްބީޙަ ކިޔާނެ. ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުން، ދުނިޔޭގަވާ ހުރިހާ އެއްޗެއް އެ އިލާހުގެ މަތިވެރިކަން އަޅުގަނޑު ވިސްނާލަން ބޭނުން ކަމުގަ ވާނަމަ، ދުނިޔޭގަވާ ހުރިހާ ތަކެއްޗެއް އެ އިލާހުގެ މަޚްލޫޤާތްތަކުގެ ތެރެއިން ހުރިހާ ތަކެއްޗެއް އަބަދު އެ އިލާހަށް ތަސްބީޙަ ކިޔަސް، އަބަދު އެ އިލާހަށް ސަނާއާ ތަޢުރީފު ކިޔަސް، ރަސޫލު ބޭކަލުންނާއި، ނަބީ ބޭކަލުންނާއި، މަލާއިކަތް ބޭކަލުންނާއި، މަލާއިކަތް ބޭކަލުންގެ ތެރޭގަ އަރާ ތިއްބެވި ޖިބްރީލްގެފާނާ، މީކާއީލްގެފާނާ، ހުރިހާ ބޭކަލުން އަބަދު ތަސްބީޙަ ކިޔުއްވިޔަސް، އަބަދު ސަޖިދާގަ އަޅުކަން ކުރެއްވިޔަސް، ހުރިހާ މަލާއިކަތުންގެ އަޅުކަމާއި، ހުރިހާ ރަސޫލު ބޭކަލުންގެ އަޅުކަމާއި، އޭގެ ތެރޭގަ އަޅުގަނޑުމެންގެ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަޅުކަމާއި، ޖިބްރީލް ޢަލައިހިއްސަލާމްގެ އަޅުކަމާއި، ހުރިހާ އަޅުކަމެއް ޖަމާކޮށްފަ، އަޅުގަނޑުމެން އެ އިލާހަށް ފޯރުކޮށްދިން ކަމުގަ ވީ ނަމަވެސް، އެ އިލާހުގެ އެންމެ ސިފަފުޅަކާ ގާތްވާ މިންވަރަށް ވެސް އެ އިލާހަށް ޝުކުރު އަދާ ނުކުރެވޭނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ އިލާހުގެ ދީލަތިވަންތަކަމުން އަޅުގަނޑުމެން ކިބައިން ޤަބޫލު ކުރައްވަނީ، އަޅުގަނޑުމެންނަށް މިކުރެވޭ ކަންތައް، އެ އިލާހު ދެއްވާ ނިޢުމަތްތަކާ، އެ އިލާހުގެ ހައިބަވަންތަކަމާ، މަތިވެރިވަންތަކާ އެކަށީގެންވާ ގޮތަށް އަޅުގަނޑުމެންނަށް ކަމެއް ކުރެވޭތީ ނޫން. إِنَّمَا هِيَ أَعْمَالُكُمْ أُحْصِيهَا لَكُمْ ثُمَّ أُوَفِّيكُمْ إِيَّاهَا. އެހެނެއްކަމަކު އެއީ ތިމަން އިލާހު ތިބާމެން ޢަމަލުތައް ބައްލަވާފައި ތިމަން އިލާހު ދަރުމަޔާ ސަވާބު ދެއްވަނީ. އެ އިލާހަށް އެއްވެސް ފައިދާ ވާތީއެއް ނޫން. އަޅުގަނޑުމެންނަށް އެއިން ފައިދާ ވަނީ ވެސް، ފައިދާ ވީ. ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުން، ކީރިތި ޤުރްއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، تُسَبِّحُ لَهُ السَّمَاوَاتُ السَّبْعُ وَالْأَرْضُ وَمَنْ فِيهِنَّ. ހަތް އުޑާއި ބިމާއި އެދެމެދުގަ ވާހާ ތަކެއްޗެއް އެ އިލާހަށް ތަސްބީޙަ ކިޔޭ. ހަތް އުޑާއި ބިމާއި އެ ދެމެދުގަ ވާހާ ތަކެއްޗެއް. މީ ވަރަށް އަވަހަށް ވަރަށް ފަސޭހައިން ބުނެލެވޭ ވާހަކައެއް މީ. ހަތް އުޑާއި ބިމާއި އެ ދެމެދުގަ ވާހާ ތަކެއްޗެއް. އަޅުގަނޑުމެންނަށް ވާހާ ތަކެތިވެސް ތަޞައްވަރު ނުކުރެވޭ ކިހާ އެއްޗެއްކަމެއް. އެ ހުރިހާ އެއްޗެއް. އޭގެ މާނަޔަކީ ކޮބާތޯ؟ އޭގެ މާނަޔަކީ ހުރިހާ މަޚްލޫޤާތުތަކެއް. وَإِن مِّن شَيْءٍ إِلَّا يُسَبِّحُ بِحَمْدِهِ. ހުރިހާ ތަކެއްޗެއް އެ އިލާހަށް ތަސްބީޙަ ކިޔޭ. سَبَّحَ لِلَّهِ مَا فِي السَّمَاوَاتِ. އުޑުތަކުގަވާ އެންމެހާ ފަރާތްތަކެއް މާތް ﷲ އަށް ތަސްބީޙަ ކިޔޭ. އަބަދު. ބައެއް މަލާއިކަތުން، ބައެއް ބޭކަލުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އުފެއްދެވި ހިސާބުން ފެށިގެން، ކާއިނާތު އުޑުތަކާ ބިން އުފެއްދެވި ހިސާބުން ފެށިގެން ސަޖިދަ، ބައެއް ބޭކަލުން ރުކޫޢުގަ، އެއިން ބޭކަލެއްގެ ރުކޫޢު ޤިޔާމަތާ ޖެހެންދެން ނޫފުއްލަވާ، އަބަދު ރުކޫޢުގަ، ބައެއް މަލާއިކަތުން އަބަދު ރުކޫޢުގަ، ބައެއް މަލާއިކަތުން އަބަދު ސަޖިދާގަ. ޤިޔާމަތް ދުވަހު އެބޭކަލުންގެ ބޯ ސަޖިދައިން ހިއްލާލާފަ ބުނާނީ، "سبحانك ما عبدناك حق عبادتك." އިބަ އިލާހު ހުސްޠާހިރުވަންތަ، އިބަ އިލާހަށް އެކަށީގެންވާ ވަރަކަށް އަޅުކަމެއް ނުކުރޭ. އެތައް ހާސް، އެތައް މިލިއަން، އެތައް ބިލިއަން މަލާއިކަތުންނެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ސަޖިދަކޮށް، އަބަދާ އަބަދު ދުޢާ ކުރަމުންދޭ. ގުގުރި ﷲ އަށް ތަސްބީޙަ ކިޔާ. ويسبح الرعد بحمده والملائكة من خيفته. ގުގުރީގެ އަޑު، ގުގުރިއަކީ ﷲ އަށް ތަސްބީޙަ ކިޔާ އެއްޗެކޭ ﷲ ތަޢާލާ ޤުރުއާނު ވަޙީ ކުރައްވާ. އަދި އިލާހުގެ މަލާއިކަތުން އެ އިލާހަށް ބިރުވެތިކަމާއެކު ދުޢާ، ބިރުވެތިކަމާއެކު ތަސްބީޙަ ކިޔާ ސަނާ ކިޔޭ. ألم تر أن الله يسبح له من في السماوات والأرض. ކަލޭގެފާނަށް ފެނިވަޑާ ނުގަންނަވާހޭ، ތިބާމީހުން ނުފެނޭ ހެއްޔޭ އުޑުތަކާ ބިމުގައިވާ ހުރިހާ ތަކެއްޗެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތަސްބީޙަ ކިޔާތީ. والطير صافات. މަތީގަ ދޫނި ސޫފާސޫފި ފިޔަތައް ދަމާލާގެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަމުރުފުޅަށް، كل قد علم صلاته وتسبيحه، ހަމަ ކޮންމެ އެއްޗަކަށް ވެސް އެ އެއްޗެއްގެ ނަމާދު ކުރަންޖެހޭ ގޮތް، މާނައަކީ ﷲ އަށް އަޅުކަން ކުރަންޖެހޭ ގޮތް، ތަސްބީޙަ ގޮތުން ކިޔަންޖެހޭ ކަންކަން ﷲ ވަނީ އެ ހުރިހާ ތަކެއްޗެއް ވެސް އަންގަވާ ދެއްވާފަ. يسبحون الليل والنهار لا يفترون. ރޭގަނޑާ ދުވާލު މަލާއިކަތުން ﷲ އަށް ތަސްބީޙަ ކިޔާ. لا يفترون، އެއްވެސް ކަހަލަ ފޫހިކަމެއް އެބޭކަލުންނަކަށް ނާދޭ ﷲ އަށް ތަސްބީޙަ ކިޔާ. އެހެންނަމަވެސް، އެ ހުރިހާ ކަމަކާ އެއްކޮށްވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙައްޤުވެގެންވާ މިންވަރަށް ތަސްބީޙައާ ސަނާއެއް ނުކިޔޭ. سبحانك، އަޅުގަނޑުމެން ދުޢާ މި ކީގެ، سبحانك، އިބަ އިލާހު ހުސްޠާހިރުވަންތޭ. لا نحصي ثناء عليك أنت كما أثنيت على نفسك. އިބަ އިލާހު، އިބަ އިލާހުގެ ޒާތުފުޅަށް ތަސްބީޙައާއި ސަނާ ކިޔާ، ކިޔުއްވާ މިންވަރަށް އަޅުގަނޑުމެންނަކަށް ތަސްބީޙައާ ސަނާއެއް ނުކިޔޭ. އެންމެ ފަރާތެއް އެ އިލާހުގެ ޒާތުފުޅާ އެކަށީގެންވާ ވަރަށް ތަސްބީޙައާ ސަނާ ވަޙީ ކުރައްވާ އަންގަވާފަ ނެތް. އެ އިލާހުގެ ޒާތުފުޅު، أثنى على نفسه، އެ އިލާހު، އެ އިލާހުގެ ޒާތުފުޅަށް ކިޔުއްވާފަ ސަނާ ތަޢުރީފެއް އެއީ ފުރިހަމަ އެއްޗަކީ. ދެން އެންމެހާ މަޚްލޫޤުންގެ ހުރިހާ ތަޢުރީފާ ސަނާއެއް އެއީ އުނި އެއްޗެއް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޒާތުފުޅާ އެކަށީގެންވާ އެއްޗެއް ނުވޭ. އެ އިލާހު މީސްތަކުންގެ މައްޗަށް އޯގާވޮޑިގެން އަޅުތަކުންގެ ޢަމަލުތައް ޤަބޫލު ކުރައްވަނީ. އެހެންޏާ އަޅުގަނޑުމެންނަކަށް އެ އިލާހުގެ ޒާތުފުޅާ އެކަށީގެންވާ ވަރަކަށް ޤަބޫލު ކުރުން ގާތްވާ ވަރަށް ވެސް އަޅުގަނޑުމެންނަށް އެއްވެސް ޢަމަލު ނުކުރޭ. އަޅުގަނޑުމެން ބަންގި ގޮވާލީމާ އެންމެ ތަޤްވާވެރި ދުވަހުގައި ވެސް އަވަހަށް މިސްކިތަށް އައިސް ވަރަށް ޝައުގުވެރިކަމާ ޚުޝޫޢަތްތެރިކަމާއެކު ނަމާދު ކުރާނަމޭ ހިތާ ހަށަންބަނދެ ސޫރަތުލް ފާތިޙާ ކިޔާއިރު އަޅުގަނޑުމެންގެ ވިސްނުން މިސްކިތުން ބޭރަށް ދޭ. އަޅުގަނޑުމެން އަމިއްލައަށް ހިތަށް އަރާ، އަޅުގަނޑުމެން ބުނެގެން މީހަކު އަޅުގަނޑުމެންނަށް ކުރާ ކަމެއް ނަމަ، އަޅުގަނޑުމެން ވެސް މިކަމެއް ގަބޫލެއް ނުކުރައްވާނެ. ޚުދު އިންސާނަކުވެސް. އަޅުގަނޑުމެން އިންސާނަކު ބުނެގެން އިންސާނަކު ކުރާ ކަމެއް ނަމަ، އަޅުގަނޑު އަމިއްލައަށް ހިތަށް އަރޭ، އަޅުގަނޑު ވެސް އެކަމެއް ގަބޫލެއް ނުކުރާނެ. އެހާ ފަރުވާކުޑަކޮށް، އެހާ ކަންފަސޭހަކޮށް، ނަމާދުގަ ހިތަށް އަރުވަން ޖެހޭ އެއްޗެހި ނޫން ހުރިހާ އެއްޗެއް އަޅުގަނޑުމެން ހިތަށް އަރާގެން ނަމާދު ކުރީމާވެސް، އޭނާގެ ނިޔަތް އިޚްލާޞްތެރިކަމުގަ ވާތީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއްޗެއް ޤަބޫލު ކުރައްވަނީ، އެއީ އިންސާނަކުވެސް ޤަބޫލު ކުރާނެ އެއްޗެއް ނޫން. ﷲގެ ފަޟްލުވަންތެރިކަން، އިލާހުގެ ދީލަތިވަންތަކަން. ލޮބުވެތި ޢިއްޒަތްތެރި މުސްލިމް އަޚް، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަވޭ، أطت السماء وحق لها أن تئط. އުޑުތައް ބުރަވެގެން ކުކުރަން ފަށާފިޔޭ. އެއްޗެއް ބުރަވެއްޖިޔާ، އެ އެއްޗެއް ކެތްނުވާވަރު ވީމާ، އެ އެއްޗެއްގަ ވޭން އެޅީމާ، އެ ވޭނުގެ އަޑުން މި ގޮވާ އަޑު މި ކިޔަނީ. އެގޮތަށް އުޑުތަކުން އަޑު ކިޔާފި، ޙަދީޘް ކުރެއްވި. وحق لها أن تئط. އެ ދަރަޖައިން އުޑުތަކަށް ބުރަވުން އެ ޙައްޤުވެގެން ވޭ. ކީއްވެގެންތޯ؟ ޙަދީޘް ކުރެއްވި، ما فيها موضع أربع أصابع. އުޑުތަކާ ބިމުގަ ނުވޭ ހަތަރު އިނގިލީގެ މިންވަރުވެސް. إلا وملك واضع جبهته لله تعالى ساجدا. ހަތަރު އިނގިލީގެ މިންވަރުވެސް ނުވޭ އުޑުތަކުގަ މަލާއިކަތެއް އެތާނގަ އެބޭކަލެއްގެ ނިއްކުރި ޖައްސާގެން ސަޖިދާގަ ނުވާ ހަމަ އެއްވެސް ތަނެއް. މިއޮއް ބޮޑު ކާއިނާތުގަ އެ އިލާހަށް ސަޖިދާގަ މަލާއިކަތަކު ނެތް ތަނެއް ހަތަރު އިނގިލި ޖައްސާލާ މިންވަރުވެސް ނުވޭ. އެ އިލާހުގެ ހައިބަވަންތަކަން އިޙްސާސް ކުރޭ. އޭރުން ވެސް މި ދަންނަވަނީ އެ އިލާހަށް އެކަށީގެންވާ ވަރަކަށް ތަސްބީޙަ ސަނާ ނުކިޔޭ ޚުދު އެ މަލާއިކަތުން އެ ދަންނަވަނީ. ޙަދީޘް ކުރޭ، ވައްލާހި، ﷲ ގަންދީ ދަންނަވަމޭ. ولو تعلمون ما أعلم، ތިޔަބައިމީހުންނަށް ތިމަންކަލޭގެފާނަށް މި އެނގިވަޑައިގަންނަވާ މިންވަރަށް އެނގިވަޑައިގަންނަވާނަމަ، لضحكتم قليلا، ވަރަށް މަދުންނޭ ތިބައިމީހުން ހީ އުޅޭނީ. އެއީ އެމަތިވެރި އިލާހު ކޯފާ ވޮޑިގެންފިއްޔާމު، ކޮބާތޯ އަޅުގަނޑުމެންގެ ޙާލަތު؟ އެ އިލާހުގެ ޢަޒާބުގެ ގޯޗް ނަރަކައިން އަޅުގަނޑުމެން ވައްދާފިޔާ، ކޮބާތޯ އަޅުގަނޑުމެން ޙާލަތަކީ؟ އަޅުގަނޑުމެންގެ ނިކަމެތިކަމާ މި ހުރިހާ ކަމެއް އަދި އެކަމާ ގުޅިގެން ދެން ފަހަތުގަ ފޮރުވިފައިވާ ކަންކަން އެ އިލާހުގެ މަތިވެރިކަން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެނގިވަޑައިގަންނަވާ ވަރަށް އަހަރުމެން އެނގޭ ކަމުގަ ވާނަމަ، لضحكتم قليلا، ތިބާމީހުން ވަރަށް މަދުންނޭ ހީ އުޅޭނީ، ولبكيتم كثيرا، ތިބާމީހުން ވަރަށް ގިނައިން ރޮއެ ހަދާނެ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މަލާއިކަތުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބިރުވެތިވާ ވާހަކަ ދެންނެވީމާ، އަބޫ ޛައްރު ރަޟިޔަﷲ ޢަންހު ވިދާޅުވި، ތިމަން ކަލޭގެފާނު ހިތްޕުޅަށް އަރާ ވަޑައިގަނޭ، ތިމަން ކަލޭގެފާނަކީ ބަކަރި މި ނާމްސޫފި އެއްޗީ މި ކައިއުޅޭ ހުއިގަނޑެއްކަމުގަ ވީނަމަ، އެއްވެސް ސުވާލެއް ނުކުރޭ މީހެއްކަމުގަ ތިމަން ކަލޭގެފާނު ވީނަމަ، ހާދަ ރަނގަޅޭ. ޤިޔާމަތްދުވަހުގަ އެބޭބޭކަލުންގެ ޢަމަލުތައް ހުރި ގޮތުން އެބޭބޭކަލުންނަށް އައިސްދާނެ ޢަޒާބަކާމެދު ކަންބޮޑުވެވަޑައިގެން. ޞަޙާބީ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޞުޙްބަތުގެ ޝަރަފު ލިބިފައިވާ ބޭބޭކަލުން. ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ހައިބަވަންތަކަމާ މަތިވެރިވަންތަކަން އަޅުގަނޑުމެން އެނގެނީ އިލާހުގެ މަޚްލޫޤާތްތަކަށް ވިސްނީމަ އެނގޭ މިންވަރަށް ވެސް އެނގެނީ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވި، أذن لي أن أحدث عن ملك من ملائكة الله من حملة العرش. އެ އިލާހުގެ ޢަރުޝި އުފުއްލަވާ މަލާއިކަތުންގެ ތެރެއިން މަލާއިކަތެއްގެ ވާހަކަ ސިފަ ބަޔާންކޮށްދެވުމަށް ތިމަން ކަލޭގެފާނަށް އިޒްނަ ލިބިވަޑައިގަތީ. ޤިޔާމަތްދުވަހުގަ ޢަރުޝި އުފުއްލަވާ އަށް މަލާއިކަތުން ތިއްބާނެ ކަމުގަ، ويحمل عرش ربك فوقهم يومئذ ثمانية. އެދުވަހު ކަލޭގެފާނުގެ ރައްބުގެ ޢަރުޝި އަށް މަލާއިކަތަކު އުފުއްލަވާނެ. ކީރިތި ޤުރްއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރެއްވި. ޙަދީޘް ކުރެއްވި، إنما بين شحمة أذنيه إلى عاتقه. އެއިން މަލާއިކަތެއްގެ ކަންފަތު ފޫޅާއި ކޮނޑާ ދޭތެރޭގަ مسيرة 700 عام. ބައެއް ރިވާޔަތްތަކަށް ދޫނި ސޫފާ ސޫފި އުދުހި ދަތުރުކުރާ ވަރުގެ 700 އަހަރުގެ ރާސްތާ ހުންނާނެ ޙަދީޘް ކުރެއްވި. އެއިން ބޭކަލެއް ކަންފަތު ފޫޅާ ކޮނޑާ ދޭތެރޭ. ﷲ އަކްބަރު. އެއިން އެބޭކަލުން ކޯއްޗެއްތޯ އެ އުފުއްލަވަނީ؟ އަށް ބޭކަލުން ވެގެން އެ އުފުއްލަވަނީ އެންމެ ބޮޑު މަޚްލޫޤެއް ޢަރުޝް، ﷲގެ ޢަރުޝް. އެންމެ ބޮޑު މަޚްލޫޤް ﷲގެ ޢަރުޝް އުފުއްލަވާ މަލާއިކަތުންގެ، މަލާއިކަތެއްގެ ސިފަ އެބޭކަލުންގެ ބިޔަކަމާ ބޮޑުކަން މިތަނުން ހާމަވެގެން ދަނީ. އެއިން ދޭހަކޮށްދެނީ، އެއިން ކޮންމެ ކަމަކުން އަޅުގަނޑުމެންނަށް ދޭހަކޮށްދެނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޚާލިޤުގެ ހައިބަވަންތަކަމާއި އެ އިލާހުގެ މަތިވެރިކަން. އެހާ ހިސާބުން އަޅުގަނޑުމެން އެ އިލާހުގެ މަތިވެރިކަން ތަޞައްވަރު ކޮށްލާފަ، ދެން އަޅުގަނޑުމެން ވިސްނާ ފިކުރު ކޮށްލަންވީ، ޤިޔާމަތް ދުވަހު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ އަޅުގަނޑުމެން ހުއްޓި ހުންނަން ޖެހޭނެ ވާހަކަ ނަޞޭޙަތުގަ އިވުނީމަ، އެއީ އެ ރައްބު ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ، އެ އިލާހުގެ ދަރުބާރުގަ، އެ އިލާހުގެ ކައިރީގަ މީހާ ގެނެސް ސުވާލު، އަރިހުގަ މީހާ ގެނެސް އޭނާ ސުވާލު ކުރައްވާނެ. އޭނާ އުޅުނު ގޮތާ ބެހޭ ގޮތުން. عن عمره فيما أفناه. އޭނާ ޢުމުރު ފަނާކުރި ގޮތަކާމެދު. وليس بين الله وبينه ترجمان. ﷲ އާ އެކަލާނގެ އަޅާ ދޭތެރޭގަ ތަރުޖަމާނެއް ނޫން. އެ އިލާހަށް އަޅުގަނޑުމެން ވާހަކަ ދައްކަން ޖެހޭ. އެ އިލާހަށް އަޅުގަނޑުމެން ޖަވާބުދާރީވާން ޖެހޭނެ. އެ އިލާހަށް ޒުވާން ދައުރު ހޭދަކުރި ގޮތަކާމެދުގަ އަޅުގަނޑުމެން ޖަވާބުދާރީވާން ޖެހޭނީ. ޖަވާބުދާރީވާން ޖެހޭއިރު، ލޮބުވެތި ޢިއްޒަތްތެރި މުސްލިމް އަޚުން، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވި، އިސްރާގެ ރޭގަ ތިމަން ކަލޭގެފާނަށް ފެނިވަޑައިގަތޭ ޖިބްރީލް ޢަލައިހިއްސަލާމް، އެއީ މަލާއިކަތުންގެ ސާހިބާ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ މަލާއިކަތުންގެ ދަރަޖަތަކެއް ލައްވާފައި. އެ އިލާހުގެ ވަޙީގެ އަމާނަތްތެރިޔާއޭ. ޙަދީޘް ކުރެއްވި، ތިމަން ކަލޭގެފާނު ޖިބްރީލްގެފާނު ދެކެވަޑައިގަތީމޭ. އިސްރާގެ ރޭގަ، އެބަހީ މިޢުރާޖުގެ ރޭގަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ބިރުވެތިކަމާ، ޚުޝޫޢަތްތެރިކަމާ އެކުގަ، އެކަލޭގެފާނު ތިމަން ކަލޭގެފާނަށް ސިފަކުރައްވަމުން ދިޔައީ ބާވެ ވީދިފައި އޮތް ހެދުމެއްގެ ސިފައިގަ. ސުބްޙާނަﷲ. 600 ފިޔަފުޅު ހުންނަވާ ބޭފުޅެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބިރުން ވިރި ގޮސް އެކަލޭގެފާނަކީ ވީދިގެން ބާވެފަ އޮންނަ ފޮތިގަނޑެއްހެން ތަނަކަށް އެއްލިފަ އޮތް މަންޒަރު ތިމަން ކަލޭގެފާނަށް އެކަލޭގެފާނު ސިފަކުރަން. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ހައިބަވަންތަކަން ކޮންމެވެސް މިންވަރަކަށް އެނގިވަޑައިގަންނަވާ ބޭބޭފުޅުން. ކޮބާތޯ އަޅުގަނޑުމެންގެ ޙާލަތު؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަޟްރަތުގަ އަޅުގަނޑުމެން ހުއްޓޭ އިލާހަށް އަޅުގަނޑުމެން ޖަވާބުދާރީވާން ޖެހޭ ދުވަހު. ލޮބުވެތި ޢިއްޒަތްތެރި މުސްލިމް އަޚުން، އަޅުގަނޑުމެން ފިލާވަޅު މިރޭ ކުރުކޮށްލަން ވެސް ވެއްޖެ އެހެން ދަރުސެއް އޮތީމަ. އެއް ވާހަކައެއް ދަންނަވާލާފަ، ބާކީ ބައި މާދަމާ ރޭ އަޅުގަނޑުމެން މަޑުކޮށްލާނެ. އަޅުގަނޑުމެން އެންމެންނަށް ފެންނަ އެއްޗެއް އިރަކީ. ދައުރުވަމުންދާ މަންޒަރު ފެންނަ އެއްޗެއް. މި ހުރިހާ އެއްޗެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިހުންނަނީ ހިފަހައްޓަވާފަ. ހަމަ އެއްވެސް އެއްޗެއް އެ އިލާހު ދޫކޮށްލައްވާފި ކަމުގަ ވާނަމަ، އެ އެއްޗެއްގެ މަސީރުން، އެއްޗެއްގެ މިސްރާބުން ކަނޑާ ނެއްޓި ގޮސް އެކަތި އަނެކެއްޗަކާ ފުށުއަރާފާނެ. އަބަދު މި ހުރިހާ ތަކެއްޗެއް އިލާހު ބަލަހައްޓަވާ. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަބޫ ޛައްރަށް ޙަދީޘް ކުރެއްވި، އިރު އޮއްސުނީމަ ޙަދީޘް ކުރެއްވި، أين تذهب؟ ކޮން ތާކަށް ހެއްޔޭ އިރު ދަތުރުކުރަނީ؟ ދަންނަވަނީ ﷲ އާ އެކަލާނގެ ރަސޫލާއޭ މޮޅަށް ދެނެވޮޑިގަންނަވަނީ. قال فإنها تذهب، ޙަދީޘް ކުރެއްވި އެ އިރު އެ ދަނީ، حتى تسجد تحت العرش، އިރު ދަތުރުކުރަމުން ދާނީ ޢަރުޝީގެ ދަށުގަ ގޮސް ސަޖިދަ ކުރާނެ އިރު. ޢަރުޝީގެ ދަށުގަ، މި ޞަޙީޙު ބުޚާރީ މުސްލިމްގެ ރިވާޔަތް. ޢަރުޝީގެ ދަށުގަ އިރު ގޮސް ސަޖިދަ ކުރާށި. فتستأذن فيؤذن لها. އެ އިރު އިޒްނައަށް އެދޭނެ، މާދަމާ އަރަންވީތޯ ނޫންތޯ؟ ކޮންމެ ދުވަހަކު ﷲގެ އިޒްނައަށް އެ އިރު އެދޭނެ، މާދަމާ އަރަންވީތޯ ކިހިނެއްތޯ ހަދަން؟ فيؤذن لها، އެ އިރަށް އިޒްނަ ދެއްވޭނެ މާދަމާ އެރުމަށް. ކޮންމެ ދުވަހަކު ﷲގެ ޢަރުޝީގެ ދަށަށް ގޮސް ސަޖިދަކޮށް، އެ ސަޖިދަ ކުރަން ﷲ އަންގަވާފަ ގޮތަކަށް، އަދި ތަސްބީޙަ ކިޔަން ވެއްޖާމަ އެ ކިޔަން އަންގަވާފައި ގޮތަކަށް އަޅުގަނޑުމެންނަކަށް އެ ކައިފިޔަތެއް ނެތް. فيؤذن لها، އެޔަށް އިޒްނަ ދެވުނީމަ އަނެއްދުވަހު އެ ޙަރަކާތް ހަމަ އެ ކުރާ ގޮތުގެ މަތިން ކުރަމުންދޭ. ويوشك أن تسجد فلا تقبل. ގާތްވެގެންވޭ އެ ދުވަސް، އެ އިރު އައިސް ސަޖިދަ ކުރީމަ، އެ ސަޖިދަ ﷲ ޤަބޫލު ނުކުރައްވާ ދުވަސް. وتستأذن فلا يؤذن لها. އަދި މާދަމާ އެރުމަށްޓަކާ އިޒްނައަށް އެދޭ ދުވަސް، އެ ދުވަހުން އިޒްނައެއް ﷲ ނުދެއްވާ ދުވަސް. ويقال، އިރަށް ބުނެވޭނެ، ويقال لها ارجعي، އެނބުރި ދާށޭ، من حيث جئت، ތިބާ ތިޔަ އައިކޮޅަށް އެނބުރި ދާށޭ. فتطلع من مغربها، ދެން އެ އިރު ހުޅަނގުކޮޅުން އަރާގޮތް. ﷲ އިޒްނަ ނުދެއްވީ، ކުރީގެ މަސީރުން ކުރީގެ ހިނގާ ގޮތަށް އެ އިރު ދަތުރުކުރަން. ކޮންމެ ދުވަހަކު މިފަދަ އެތައް ޙަރަކާތްތަކެއް މުޅި ކާއިނާތުގަ މި ހިނގާ ހަމަ ހުރިހާ ތަކެއްޗެއްގެ ޙަރަކާތްތައް ވެސް ﷲގެ އިޒްނަފުޅާއެކު ހިނގަމުން އެދަނީ. އެއްވެސް އެއްޗެއް ނުވޭ، އެއްޗެއްގެ މަސީރުން، އެއްޗެއްގެ މިސްރާބުން، އެއްޗެއްގެ ފަލަކުން ކަހާލާގެން އެ ހުންނަން ޖެހޭ ތާގަ ނުހުރޭ. އެހެން އެއްވެސް ތާކު ހުރުމުގެ އިޒްނައެއް ހަމަ އެއްވެސް އެއްޗަކަށް ﷲ ދެއްވާފަ ނެތް. وكل في فلك يسبحون، ހުރިހާ އެއްޗެއް އެއްޗަކަށް ކަނޑައެޅިފަވާ ފަލަކުގަ ފަތަމުން ދައުރުވަމުން ދަނީ. ހަމަ އެކައްޗަކަށް ވެސް އަމިއްލަ ތަނަކަށް ހުރުމުގެ އިޚްތިޔާރެއް ލިބިގެން ނުވޭ. ހުރިހާ އެއްޗެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އިޒްނަފުޅާއެކު ހިނގަމުން މިދަނީ. އެއަށްފަހުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވީ، މިއޭ މި ބަސްފުޅުގެ މުރާދަކީ ކީރިތި ޤުރްއާނުގަ ﷲ ވަޙީ ކުރާފަ، والشمس تجري لمستقر لها. އިރު ދަތުރުކުރަމުން އެދަނީ އޭގެ ޤަރާރުވާ ތަނަކަށޭ. އެއީ ޤަރާރުވާ ތަނަކީ ޢަރުޝީގެ ދަށޭ ޙަދީޘް ކުރެއްވި. ޢަރުޝީގެ ދަށަށް ގޮސް އެ އިޒްނައެއް ލިބިގެން ނޫނީ އަނެއް ދުވަހު އޭގެ ޙަރަކާތެއް ނުކުރާނެ. އިޒްނަ ނުލިބޭ ދުވަހު ހުޅަނގުކޮޅުން އިރުއަރާ މުޅި ދުނިޔޭގެ ޤިޔާމަތުގެ ޢަލާމާތެއް ގޮތުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ބަޔާންކުރާ ޢަލާމާތެއް އިރު ހުޅަނގުކޮޅުން އެޅުން، މުޅި ދުނިޔޭގެ މިސްރާބު އަނެއްކޮޅަށް ބަދަލުވެގެން ދިޔުން. އެ ޢަލާމާތަށްފަހުގަ އެއްވެސް މީހެއްގެ ތައުބާ ޤަބޫލު ނުކުރެވޭނެ. އެ ޢަލާމާތަށްފަހުގަ އެއްވެސް މީހެއްގެ އިސްލާމްކަން ޤަބޫލު ނުކުރެވޭނެ ޢަލާމާތެއް ގޮތުގަ ލައްވާފަވަނީ ހުޅަނގުކޮޅުން އިރުއެރުން. އިރާދަކުރެއްވިޔާ މާދަމާ ރޭގެ މަޣްރިބް ނަމާދަށްފަހުގަ ބާކީ އަޅުގަނޑުމެން ކުރިޔަށް ގެންދާނެ. هذا وسبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. وجزاكم الله خيرا، والسلام عليكم ورحمة الله وبركاته.